ต้มเพี้ย โห มีแต่เพี้ยหัวเข้าเจ้าก็ได้ เพี้ยสด เพี้ยสดได้น่ะ นำเจ้าเลยเห็นบ่ เจ้าก็เคยไปหาเพิ่นอยู่บ่ เคย แต่เพิ่นบอกมาว่า เป็นจังไดเพิ่นคือบ่ติดต่อมาเลยว่าซั่น ก็เลยบอกเพิ่นว่าสาเหตุย้อนหยังว่าซั่น ย้อนหยังซะจึงบ่ได้ติดต่อหาลาว โทรศัพท์บ่มี โทรศัพท์บ่มี บ่มีโทรศัพท์ตาย ตอนนั้นพังเรื่องมาได้ เออ ใครได้บ่สัมภาษณ์แนวนั้น เออ เดี๋ยวบอกชื่อมาสัมภาษณ์จะบ่อยู่ดอก เอ อ ต้องเอาชื่อบ่าวเตียงมา เพิ่นว่า สบายดีพี่น้อง สบายดีเอฟซีเบิดสู่ผู้สู่คน ว่าเอฟซีทั้งฝั่งลาว ฝั่งไทย และต่างประเทศ ยินดีต้อนรับเข้าสู่ช่องแม่บุญมาบ้านเฮาคือเก่าเด้อพี่น้องเด้อ มื้อนี้ทั้งแม่บุญกลับมาหาทางครอบครัวบ่าวหล้าคือเก่าพี่น้องเอ้ย เพราะว่ามื้อวานนี้เพิ่นว่าสินัดหมายกันซื้อดินซื้อดอนเนี่ยพี่น้องเอ้ย มื้อวานนี้ทั้งสาวบุญน่ะเมือก่อน เพราะว่ามันค่ำเนาะ เอามาคนเดียวหั้นนะ ก็เลยมื้อนี้ก็เลยมาอีก เห็นถามทั้งเพิ่นว่านัดกันมื้อนี้ว่าซั่นพี่น้องเอ้ย ติดตามเบิ่งชมนำกันพี่น้องเอ้ย ว่ามื้อนี้บ่หรือว่าจังใดพี่น้อง ลุ้นไปนำกันเด้อพี่น้องเด้อ โอ้ ทั้งเฮากะสิเข้าไปหาทั้งเขาบ่าวบอสบ่าวหล้าพี่น้อง ตอนนี้ทั้งเพิ่นกะกำลังพากันนั่งลมกันอยู่พี่น้อง ปรึกษากันหรือว่าจังใด มื้อนี้หรือมื้ออื่นกะติดตามเบิ่งชมนำกันแหละพี่น้องเนาะ ทางเฮากะเป็นสะพานบุญให้ทางผู้ใหญ่เพิ่น จังใดก็ขอบคุณเด้อทางเอื้อยที่ให้เป็นสะพานบุญให้เนาะ ขอให้เอื้อยอยู่ดีมีแฮง สุขภาพเข้มแข็ง ความเจ็บบ่ให้ได้ ความไข้บ่ให้มี ให้อายุหมั้นยืนหมั้นยืนเนาะ ก็ดีใจนำทางบ่าวคำหล้าเนี่ยพี่น้อง ที่ว่ามีทางผู้ใหญ่เพิ่นมองเห็น ที่ช่วยเหลือลาวเนาะ สมทบกันซื้อดินดอนตอนหญ้าให้ เรื่องอื่นก็ค่อยว่ากันทีหลัง ซื้อดิน สมทบกันซื้อดินได้แล้วก็ติดตามต่อไปพี่น้องเอ้ย อย่างอื่นเนาะ เฉพาะดินนี่ ถ้าเบิ่งว่ามื้อนี้บ่หรือว่ามื้อใด พี่น้องเอ้ย ตอนนี้ก็เพิ่นพากันนั่งลมกัน เอ้ บาดนี้เนาะ เออ มันย่างกายโพนมันก็ล่ม เออย่างกายโพนชื่อก็ล่ม ย่างกายโพนชื่อก็ล่ม ปัดเตอ รู้สึกเขินเดี๋ยวนี้นะ เข้ากล้องมา กล้องใส่ร้ายอยู่ว่าเขาหล้านี่เก่งแล้วบ่เขินเนาะ เขินบ่ว่าจิต ไปนะ เออ ข่อยไก่ย่ำเขินได้ข่อยนะพี่น้องเอ้ย เจ้าเขินอยู่บ่ บ่เขินปานใด บ่เขินปานใด โอ้ แสดงว่าเราเริ่ม ผู้ดีกายหัวเข่าติ นุ่งชง ข่อยไปเขินแล้วจนสุดลุมข้อง นั่นแหละ มื้อวานนี่ก็ทั้งลุงเพิ่น อันน่ะ อ้ายของเมียเนาะ บ่าวจอนนี่เนาะ แม่นบ่ โดย อ๋อ ชื่อโหดแท้ บ่าว จอนนี่ ช่างอยู่ไหน บ่าวจอนนี่เพิ่น จอนนี่ ฝากเงินมาให้เนาะ เพิ่นฝากเงินมาให้ แล้วก็เพิ่นก็ฝากความเป็นห่วงเป็นใยมานำคือกัน อ้ายเมียลาว อ้ายเมีย อ้ายเมีย เอ้า เพิ่นก็ว่า โอ้ย คือบ่ตอบเนาะ บัดคิดแล้วติดต่อมาทางเฟซอะ เฮามันตอบยากเลย เออ เมื่อคืนในเฟซบุ๊กเด้ เฮาก็เลยส่งให้เพิ่น เพิ่นอยากอันน่ะติดต่อ ก็ส่งอันน่ะเฟซบุ๊กไปให้เพิ่นทักมาทางเฟซบุ๊กว่าซั่นนะ โดย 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 เอ้า เออ โอ้ ลมกันไปก่อน เอ้า พาไปใช้ จบคลิปก่อนพี่น้องเอ้ยเนาะ เราสิจบคลิปแล้วว่า จบคลิปอะไรทางนั้นเนาะ แม่นยังเราข่อยนอนเลื่อนเบิ่งคลิปเดิกแล้ว ตกใจว่าซั่น ตกใจ เป็นหยังอะนะ ลุงเพิ่นติดต่อมาหาบ่าวจิตด่วนว่าซั่น เสร็จแล้วว่ะ เรื่องหยังน้อนำเขาเบิ่งแล้วเป็นข่าวดี เออ ตกใจเบิดติ ส่งเงินมา 1,000 บาทว่าซั่น ดีใจนำ เพิ่นก็ยังบ่ได้ถิ่มได้ปะลุงกันเนาะ แม่น ดีดีดี เพิ่น โทรศัพท์ข่อยมันอันน่ะถ่ายคลิปอยู่พี่น้องเอ้ยเนาะ เพิ่นว่าสิให้ฟังเสียงดอกว่า แต่ว่ามีเพิ่นฝากความเป็นห่วงเป็นใยมาว่า เออ แนวใดก็ตามแต่ดีใจนำ แม่น ผู้หลักผู้ใหญ่เพิ่นช่วยว่าซั่น แต่ว่ามีโอกาสมีเวลาก็พาหลานมาเล่นนำแน่ เพิ่นก็เว้าอยู่ โอ้ ไปแบบหลายบาท ลุงเพิ่นอยู่ไสตอนนี้ อยู่ไสก็ลุงน่ะ ว่าแต่ลุงน่ะอยู่ น่าสิอยู่ไทย แต่ว่าบ้านหยังก็ ไกลเติบบ่ เมืองไชโพธิ์ทอง ไชโพธิ์ทอง แขวงสาละวันบ่ ทาง เมืองไชโพธิ์ทอง ทัดโพน แขวงคำม่วน โอ้ แขวงคำม่วน ไชโพธิ์ทองมันบ่แม่นมีแต่แขวงสะหวันได๋ มันหลายได๋ เทิงพุ้นเลยเนาะ เหนือพุ้นเลยเนาะ ทางคำม่วนพี่ป่ะ โดย โอ้ ถือว่าเป็นข่าว ขึ้นทางนี้ก็ได้นี่ บ่โดน บ่โดน บ่โดนเนาะ เจ้าก็เคยไปหาเพิ่นอยู่บ่ เคย แต่เพิ่นบอกมาว่า เป็นจังไดเพิ่นคือบ่ติดต่อมาเลยว่าซั่น ก็เลยบอกเพิ่นว่าสาเหตุย้อนหยังว่าซั่น ย้อนหยังซะจึงบ่ได้ติดต่อหาลาว โทรศัพท์บ่มี โทรศัพท์บ่มี บ่มีโทรศัพท์ตาย ตอนนั้นฟังเรื่องราวแล้ว น่าเรื่องราวแต่โคบเนาะ น่าสลดใจ แม่น ไปอองลูกค่ำไถนอนหั่นว่าลุงหยังวะนะ ลุงเสิร์ช เออ ลุงเสิร์ช แล้วเราอะ ถามข้อยละ ลุงเสิร์ช โอ้ยว่ะ ดีแล้วที่ทีมงานมาพบพ้อเนาะ แม่น ถ่ายลงให้ผู้ใหญ่เพิ่นได้เห็นนำ ไปมื้อนั้นบ่พ้อ จังว่าสงสัยไปรับจ้างมื้อนั้น ไปมื้อหาเพิ่นมื้อแรกนั่น ไปมุงครัวไก่ มุงครัวไก่บ่ มุงครัวไก่ เออ มาแต่เพิ่นเว้าแนวใดก็ ทางอันน่ะคนแถวน่ะ มาทวิตเขามาบอกว่าอย่าพาไปใส่เด้อ เขามาสัมภาษณ์ เจ้าเลยอยู่บัดน่ะ ใครมาอีกอะ ตกใจบ่บัดน่ะ รู้สึกแนวใดเอาตอนน่ะ สิหนีหรือว่าสิอยู่ สัมภาษณ์หยังเด้ เออ เฮ็ดหยังเด้ผิดบัดนี้ติ ความรู้สึกตอนนั้นแนวใด เขาบอกว่าเขาบ่เตียงมาได้ เออ ใครแน่บ่สัมภาษณ์แนวนั้น เออ เดี๋ยวบอกชื่อมาสัมภาษณ์จะบ่อยู่ดอก เออ ต้องเอาชื่อบ่เตียงมา เพิ่นว่าเอาชื่อบ่จิตแล้ว เฮ้ย ตำรวจมาแล้วว่าแล้ว บ่แฮงเด้เนาะ เออ บ่ อันทางไอ้เตียงนี่ไปก็ฮู้พี่น้องเอ้ยเนาะ เรื่องราวเกี่ยวกับการช่วยเหลือ ว่าเราเป็นคนนั่นพาหมู่เฮ็ดเนาะ แม่น แรกๆ ก็ได้ ก็บ่ติได้พี่น้องเอ้ยเนาะ ว่าเฮาก็ยัง คือเว้าได้ คนทั่วบ้านเพิ่น อันน่ะ ฮู้จักเนาะ ฮู้จักกับทางไอ้เตียงในเรื่องของการช่วยเหลือนี่แหละ ก็บ่ติที่ว่าหลายๆ คนต้องในการช่วยเหลือกับแบบเดียวกับไอ้เตียงหั้นนะ ก็สิเป็นในนั้นอีก ก็ถือว่าพอได้ชื่อเสียงลาวมาดึงเพิ่นไว้ ขออนุญาต ซั่นเดี๋ยวบ่พ้อเพิ่นติ พ้อเพิ่นบ่อยู่ให้ได้ เอ้า ข้อยก็สิจบคลิปก่อน เอ้า จบไปได้ข้อย เอาเลย ยาวพอสมควรละ แม่นเนาะ เวลาเลยเด้ สบายดี สบายดี เนาะ ฝนบ่ได้ตกติเมื่อคืนนี่ติ อยู่บ้านเฮาตกได้คืนนี่ ข้อยดังจ้าจ้า ข้อย โอ้ย สิไปได้บ่ ข้อยว่า เอาแข่งฝนเมือเลย ให้เปียก ข้อยจอด ข้อยบ่เห็นหุงทาง นั่นแล้วข้อยบอกจะขี่มารถจักรนะ ข้อยบ่เห็นหุงทางมาบอดว่านี่ ข้อยจอดให้ฝนเซา ข้อยบอกมาขี่รถจักรมา ไผจะถางทางนะ ฮะ ข้อยได้ถาม ข้อยได้ถาม โอ้ย บอกได้ฟังความอีหลี ข้อยหาก็บอกเว้นว่านี่นะ กันว่างแล้วไปถางทางให้หน่อยเด้อ ว่ามันขูดรถ เป็นจั่งใดบัดเจ้าเอาเข้ามากี้นี่ ง่ายแฮง ง่ายบ่ หญ้าฮอดศูนย์ เออ ข้อยน่ะบ่กล้าเอาเข้ามาหรอก ข้อยปะไว้คือเก่า บ่มีหญ้าศูนย์ เออ เพิ่นถางให้แล้ว ลองเบิ่งบัดนี้ แต่ว่าบ่ คันดินบ่โลมไคอยู่ได้ ข้อยย้านดินมันโลมนะ บ่ได้ มันเป็นดินทรายเนาะ ดินทรายแน่นเนาะ ไคอยู่ ดินทรายไปนี่เนี่ย คือในสวนตอนนั้นก็วัดไป ตอนนั้นก็ โอ้ คันมีทางพลาดหรือว่าหยังเข้าหัวแท้ๆ มันหอมเนาะ มันเป็นดินทราย เป็นดิน สูตรทับเนี่ย ได้มั่งหัวแท้ ๆ เอาซั่นเนาะ เป็นแนวใดซั่น ได้ลมกันเรื่องเมื่อวานได้ลมอยู่บ่ โยม มืดฝนมาก็ปบไผปบมันแล้ว แต่คนละทาง ข้อยละว่าถ้ารอฟังข่าวอยู่มิดเซม้อยมื้อใดเด้ บาดนี้ข้อยว่า ครบแล้วได้นี่ ครบแล้ว ยังบ่แซน ยังบ่แซน บ่แซนกำลังสิมา ข้อยโทรหาแล้ว เออ ข้อยรถบิดจำรถก็ได้ ย่านบ่ทันข่าวดี คือว่าเร่งไวแท้ ค่อยนะกว่า ให้มันสิละลายตอน โย ย่านบ่ทันข่าวดีเนาะ เออ ย่านบ่ทันข่าวดี ย่านบ่เห็นรอยยิ้ม บ่แซนมาฮอด มาครบคือลุยเลยเนาะ มื้อนี้เนาะ เลยนัดกันเลย เอามานี่บ่ หรือว่ามาอื่นบ่ นัดกันได้บาดนี่ ให้มันพ้อได้เฮ้ยเนาะ เสียเวลาเลยนี่หลายมื้อแล้วเนาะ แม่น ยังบ่มีหยังคืบหน้า ได้แต่กระตูบนั่งหลาย ฮู้แต่ว่า มันดีกว่านี้ก็บ่กล้าเฮ็ดติ กล้า ฮู้แต่ว่าสิซื้อดิน แต่ยังบ่ได้ซื้อจักเทื่อเนาะ แนวมันแหล้ว เริ่มอุกแล้วได้ บ่าวคำหล้าก็ได้ แล้วตัวบ่ว่าแล้วเนาะ มีคุ้มขึ้นในนั้นอยู่บ่ใช่ คิดดอก เพิ่นแจ้งไว้แต่ว่ามีเงินเนาะ มีแต่รอคนมาครบว่าซั่น เพราะลุงเสิร์ชเพิ่นก็เบิ่งอันหน้าตาเพิ่นก็เปลี่ยนไปได้เดี๋ยวนี้ แบบว่ามีสีสันขึ้น มีรอยยิ้มนะ แม่ เห็นบ่เอ่ยเนาะ ต่างเนาะ เอ้า ข้อยยังว่าข้อยหลงลาว ไผเสื้อแดงนำทาง ข้อยว่า ผมก็ผมทรงใหม่ นุ่งก็นุ่งเสื้อโตใหม่ เอ้า ไผ ข้อยจอดรถเบิ่งว่า ยิ้ม เอ้า บ่าวคำหล้า อันนี้วะ มันต่างกันได๋ ตะกี้มีหนวดออก แม่น เนาะ เอาหนวดแน่ บัดผมก็ยาว คือมีแต่อยากนอนตอนผมยาวนะ บ่ นี่ก็ บ่ได้อยากนอนแบบนั้นเนาะ แม่น ดูดีขึ้นได้ ตอนนั้นสงสัยหนักผมตอนน่ะบ่ล่ะ ดูดีขึ้น ข้อยก็บ่ยอมลาวคือกัน ไปตัดอีกดิ เจ้าก็ไปตัดอีก บ่าวจิต เจ้าคือยอมจ้ะ โย มันบ่มีเวลา ดำนาแล้วก่อน ตัดให้แต่ลาว บัดเจ้าของมันบ่ตัด ดำนาแล้วก่อน ดำนาแล้วก่อน เอาวอร์มอัดไว้ได้เพิ่นน่ะ โย มันยาวดิ เอาวอร์มอัดไว้พอ เออ เอาซั่น นี่ครับ นี่เด้นี่ ซอยเพิ่นเด้ ได้สองคนเมื่อวานนี่ ได้สองเลยเมื่อวานนี่ โอ้ เด็กน้อยมันเขางอแงก็เลยเอาแต่ตีนมันก็พอ เอาแต่บ่มันแย่หูหั่นเนาะ ป๊าด ได้รถงามนี่ ได้สามคันว่าเดียวรวยอีหลี โอ้ สามคัน รถแก่ดินนี่ ยังก็แม็กอยู่ ได้สามคันว่าเดียวเลย วัดแต่รถหันล้านดิ เฮือนปูน เอาซั่นพี่น้องเอ้ย ตอนนี้ก็มื้อนี้มีแต่รอบ่าวแสนมาบาดนี้ เฮ้ย ของดีเนาะนี่ โดย ไผน่ะ สัมภาษณ์เป็นไง เป็นหยัง แล้วเป็นหยัง เรามา ว่าเป็นเรื่องบ่ได้ ไผน่ะ เจ้าของดินเนาะ อันนี้นะ ขึ้นไปหา โอ้ ไปจะไปโทร นี่บ่เจ้าของดิน ผัวเราบ่ นี่เป็นเขย โอ้ เจ้าของดิน โอ้ย ผู้นี้เจ้าของแท้ ตัดสินบ่ได้ ป้าจ๋าขึ้นไปเบิ่ง ไปถามแล้วปะ เรานี่ตัดสินบ่ได้ เอ้า คันเจ้าขาดเมียเจ้าสิฮู้สึก มันแบบมูลเมียนะ เออ แนวมัน มูลผัวกันแล้วนึงเนาะ ถึงจังใดก็เฮ็ดหยังก็ต้องผัวพร้อมเมียเพียงเพิ่นว่า แม่น คันเฮาสิไปขายโลด ผัวบ่พร้อมเมียบ่พร้อม ผิดกันย้อนติ แม่น อันนั้น ผิดกันเพราะ เราใช้ส่งอีกตัวหนึ่งแล้วส่งขาครึ่งตัวอัน ตัวบ่ได้ได้เฮ็ดแบบนี้เนาะ เออเนาะ สามตัวส่งสลิดวานนี่ มาก็เสียเวลาเนาะ เป็นจังได พอดีคือเพิ่นกินข้าวกินน้ำก่อนเนาะแม่นบ่ มาทางนี้เลย เป็นได้คือว่า จังไดนี่นึ่งข้าวไว้หลายให้สิกินเบิดอยู่บ่นี่ นึ่งกินกับลูกกับเต้านี่แหละ โอ้ เฮ็ดกินหยังอันนี้ หมู่กูคนแม่ไปกิน สบายดีเด้อแม่ป้าพ่อลุงเด้อ สบายดี เขาถ่ายอยู่ในบ้านเพิ่นแต่เถิด โดย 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 โอ้ เจ้าน่ะเป็นเจ้าของดินบ่ โดย โอ้ มานำ บ่ เพิ่นสิ มาปรึกษา เพิ่นให้เมือหานั่นแล้วจักโมงจักโมงสิเมือเอาในบ้านเพิ่น โอ้ เจ้าสิเมือเอาในบ้านบ่เดี๋ยวนี้ โอ้ โอเค โอเคซั่น เรากำลังสิเมือเอาในบ้านพู้นว่า ก็เดี๋ยวขึ้นมาชุมลุมกัน มายังเพิ่นเฮ็ดกินนี่เดี๋ยวนี้ หอมห่วยๆ เฮ็ดเมนูแบบใด โอ้ สิลาบเพิ่นน่ะ เออ โอ้ เอาซั่นบ่จิต นำกันก็แม่นบ่น่ะ ห่อข้าวมาใหญ่อยู่บ่เจ้าอันนี้ แม่นี่แหละ ว่าให้ปานใด ถ่าช่องนำเพิ่นอีกแล้ว ญาติน้องเอามานี่น่ะ ขอสุกแน่เด้อ ขอสุกนำแน่เด้อ เออ เฮ็ดสุกนำ สุกนำดิบนำแล้วแต่ผู้มักเนาะ คันดิบนำนี่ยันว่า เออ บ่มีหมู่กิน ตื่นแล้วบ่คนน้อย แม่นๆๆ เออ เอาซะลงตารางกัน เอ้ย บ่ได้ไปดำนาบ่ โอ้ หาก็ขึ้นมาแต่ดำนา ปู้เนาะ น้ำหลายอยู่บ่ น้ำไฮ่นาน่ะ บ่อนมี บ่อนบ่มี เออ ดูดเอาเนาะ อยู่ทางหน้าพุ่นก็ดูดเอาได้ โอเค โอเค เพิ่นสิเมือเอาพ่อบ้าน สิเมือเอาในบ้านมาเลย แม่น เพิ่นสิเมือเอาพ่อบ้านเพิ่นน่ะเนาะ ไปแล้ว มีแต่ถ่าเพิ่นมาเฮาก็ได้ แม่น ถ่าบ่แสนแล้วบาดนี้ เนาะบ่ล่ะ เออ เฮ็ดหยังลูกอันน่ะ กินต้มหมี่ ไปเอื้อยลวกให้ไป เอื้อยลวกเด้อลูกเด้อ อันบ่ล่ะเอ้ย ทางผู้ใหญ่เพิ่นบอกว่า เป็นเศษถุงขนมขนมนี่ ให้เจ้าเก็บ มีถุงใหญ่ห้อยไว้แล้วเก็บ บัดอันนั้นในตอนแลงมาเฮาจูด เพิ่นบอกมา เพิ่นว่าให้ทำความสะอาดนี่ เวลาเพิ่นมาถ่ายคลิปนี่แบบนี้แหละนี่ เฮากินแหละ ให้มีกระสอบก็ได้ กระสอบห้อยไว้ตามมันต้นไม้นี่นะ กินแล้วเฮาถิ่มลงหั้น เพิ่นว่า ให้เฮ็ดทำความสะอาดนำกันนี่แหละ เฮากินแล้วเฮาถิ่มไปเลย มันขาวกระโต้นอยู่แล้ว มันเบิ่งบ่งามในตา เพิ่นว่า เพราะว่าบ่อนเฮามันสถานที่รับแขกรับคนเด้บัดนี้ แขกไปไทยมาเด้แต่ละมื้อ แล้วก็บ่อนอยู่บ่อนนอน เพิ่นว่าให้เมี้ยนเป็นระเบียบเรียบร้อยนำ ส่งเสื้อเฮา เพิ่นว่า ให้ไว้จบดี เพิ่นว่า เพิ่นบอก ให้ไว้มันเป็นระเบียบ พอห่มก็เฮาห่มแล้วเฮาก็เอาเมี้ยน เพิ่นว่า มันจั่งเมี้ยนเป็นบ่อนเป็นที่ เพิ่นบอกมา เพิ่นยังไปเอาผู้บ้านได้บัดนี้ นะ สิแล้วนี่ เห็นบ่ กินนมกินนิ่มมันก็กองกันอยู่ พากันเก็บ แล้วก็บ่แลงมาเลยจูดเด้อ บ่าวคำหล้าเด้อ โดย เฮาทำความสะอาดได้ แขกคนมาแบบ อ้าว ว่าปิ่นกล้องเขามา ขาวโกนโตนบาดนี่ อันนี้ใครเนี่ย โอ้ สะอาดแล้ว บ่าวคำหล้าว่า ดีใจบ่ บ่าวคำหล้า มื้อนี้สิได้แทกดินได้มื้อนี้ โดย เพิ่นสิไปเอาพ่อบ้านเนี่ยก็รอถ้าบ่าวแสนมาก็แม่นว่า ลุยเลยมื้อนี้เพิ่นว่า ลุยเลย พอดีช่วงเพิ่นกินข้าวกินน้ำเที่ยง ช่วงนี้ก็เที่ยงเลยเด้ ช่วงนี้ก็ได้ โดย จักโมงแหละตอนนี้เบิ่งกัน เที่ยงแล้วได้ เอาซั่น เอาตามนี้เด้อ บ่าวคำหล้าเด้อ ทำความสะอาดนี่ เฮาคือบ่อนนี่แหละนี่ เฮาตัด เฮาหยัง แล้วก็เฮากวาด เฮาหยัง เวลามากันหลายคู่หลายคน มันจั่งเป็นตาเบิ่งตาแยงเนาะ เอา โอเค สบายคำหล้า สบายดีเด้อ สบายดี สบายดี โอเคนะพี่น้องเอ้ย ตอนนี้ก็ทางเจ้าของดินเรากำลังสิไปเอาพ่อบ้าน เพิ่นสิเอามาให้มันแล้วมื้อนี้เพิ่นว่า ให้ซื้อมื้อนี้ เพราะว่าจากนั้นมานี่ก็หลายมื้อแล้วพี่น้องที่ว่าเฮานัดหมายกันก็ได้ มื้อวานนี่เพิ่นก็บ่ได้คุยกัน เพราะว่ามืดฟ้ามืดฝนมาก็แยกทางกันไปคนละทิศละทาง บ่าวบอสว่าเนาะ ทางสาวบุญก็เลยว่า เอ้า มื้อนี้ทางสาวบุญก็มานัดอีก มื้อวานนี่สาวบุญออกเมือ 4 โมง เพราะว่ามันค่ำ มื้อออกเมือวิทย์ก็แม่นว่าฝนทึ่นลงมาเลยพี่น้องเอ้ย ก็เลยจอดรถอยู่กลางทาง สาวบุญก็บ่กล้าขับรถ เพราะว่ามันมืดมัวเด้พี่น้อง มันมืดมัวแบบว่าเฮาบ่เห็นหุงทางเนาะ นี่พี่น้องเอ้ย ป้าเพิ่นก็กำลังเฮ็ดกินเฮ็ดอยู่ ลาวก็ดีใจนำลาว ที่มีผู้หลักผู้ใหญ่เพิ่นสิเฮ็ดฝาเถียงให้ลาวพี่น้องเอ้ย ดีใจนำลาว เฮาก็ได้เนาะ นี่ไม้ก็กองอยู่พี่น้อง จั่งใดก็ดีใจนำเลยพี่น้อง เพื่อคนคนหนึ่งเนาะ ที่ผู้ใหญ่เพิ่นช่วย ถ้าว่าบ่มีบุญวาสนานี่บ่ได้ง่ายๆเด้พี่น้องเอ้ย ตามที่เฮาเห็นมาเนาะ หยังบาดนี่ ต้มเพี้ย โอ้ ต้มเพี้ย โห มีแต่เพี้ยนำหัวเข้าเจ้าก็ได้ เพี้ยสด เพี้ยสดเด้อน่ะ นำเจ้าเลยเห็นบ่ เอ้ย ลาบซี้นบ่ โดย ลาบซี้นกินง่าย โดย รอถ้าเพิ่นมาเนาะ จักหน่อยก็ฮอดเวลาเพิ่นมา เพี้ยมายังจ้ะ ใส่ เออ ใส่เอง นี่ต้องมันไฟลุกพอแฮงเลยก็ได้ เพี้ยสดพี่น้องเอ้ย งัวควายเรานอนตาราง ตอนเช้ากินข้าวกับหยังเช้านี่จ้ะ ต้มอบซี้นหมู อบซี้นหมู เออ ตอนงายกินลาบซี้น แซ่บเท่านั้นแหละเนาะ โดย เออ เพิ่นกำลังสิเฮ็ดอาหารเที่ยงพี่น้อง รอถ้าผู้ที่ว่าเพิ่นมาแทกดินแทกดอนนั่นแหละเนาะ บ่ล่ะเนาะ โดย เอาให้เราเฮ็ดกินก่อนพี่น้องเอ้ย เอ้ย ป้า เบิ่งไม้เสอล่าเพิ่นเอามาจักตับเด้เถียงเรานี่ สอง สี่ 10 ตับ เอาพี่น้อง บุญสิขอจบคลิปก่อนเด้อพี่น้องเด้อ ถ้าต่อกันในคลิปหน้าพุ้นแหละ สำหรับคลิปนี้ก็ขอบคุณทุกคนที่เข้าเบิ่งเข้าชม คอยติดตามไป สำหรับคลิปนี้ลาพระจากพี่น้อง พ้อกันคลิปหน้า สำบายดี